안녕하세요, S091입니다. 오늘 소개해드릴 현장은 경기도 광주시 신현동에 위치한 신축빌라 복층 현장입니다. 총 1개동 8세대 분양 중이며 전용면적 20평, 실사용 33평으로 방 3개, 화장실 2개, 테라스 1개 구조입니다. 내부는 깔끔하게 화이트 톤으로 마감을 하였으며 우드톤의 아트월과 계단으로 세련된 인테리어를 보여주고 있습니다. 거실과 안방에 시스템 에어컨이 설치될 예정이며 안방에는 큼직한 사이즈의 드레스룸까지 설치되어 있어 수납 공간이 여유롭습니다. 화장실은 호텔처럼 세면 공간을 외부로 뺀 건식 세면대가 설치되어 있어 한층 세련된 인상을 줍니다. 복층은 성인 남성이 편안하게 움직이기에는 약간 부담스러운 층고이긴 하지만 테라스에서 산을 바라보며 캠핑과 바베큐가 가능하고요. 층고가 낮은 쪽은 수납장을 구성하여 사용하시면 여유로운 수납 공간으로 사용이 가능하실 것 같습니다. 신현동은 분당과 판교가 차량으로 불과 20분밖에 떨어져 있지 않아 판교뿐만 아니라 서울로 출퇴근도 걱정이 없는 것이 특징입니다. 초등학교와 중학교는 차량으로 10분 이내에 있어 학군도 나쁘지 않고요. 편의점도 도보 5분 거리 이내에 있어 생활하기도 편리합니다. 주차는 필로티 주차 형태로 세대별로 한 대 주차 가능하며 자세한 사항은 이어지는 내부 영상으로 설명드릴게요.